హలో నమస్తే అండి, వెల్కమ్ టు కరిమాస్ కిచెన్. ఈరోజు మనము జిగురు లేకుండా బెండకాయ ఫ్రై అండి టమోటాతో ఎలా తయారు చేసుకోవాలో ఈరోజు చూద్దాము. చాలామంది బెండకాయ జిగురు ఉంటుందని తినరండి, కానీ మనము ఈసారి జిగురు లేకుండా చాలా టేస్ట్గా ఎలా తయారు చేయాలో చూద్దాము. దీనికోసం నేను 1/2 కిలో బెండకాయ తీసుకున్నానండి. వీటిని మనము డీప్ ఫ్రై చేయాలండి, ముక్కలుగా కట్ చేసుకొని. ఎక్కువ క్రిస్పీగా కాకుండా కొంచెము ఇలాగా, అంతేనండి. ఎక్కువ డీప్ ఫ్రై కూడా చేయకూడదు. ఇలాగా చేయడం వల్ల మనకు జిగురు ఉండదండి. తర్వాత వీటిని మనము తీసేసుకుందాము. బాండీలో కొంచెం ఆయిల్ పెట్టేసి ఒక ఉల్లిపాయ అండి నేను కట్ చేసుకున్నాను ఇలా. ఇవి కొంచెం దోరగా వేయించుకోవాలి. నా ఛానల్ మీకు నచ్చినట్లయితే షేర్, కామెంట్, సబ్స్క్రైబ్ చేయండి. ఇది చాలా టేస్ట్గా ఉంటుందండి. రోటీ, చపాతీ, రైస్లోకి చాలా బాగుంటుంది. ఒకసారి చేసి చూడండి. నేను ఇందులో ఉల్లిపాయలు వేగిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ను యాడ్ చేశాను. ఇది బాగా దోరగా వేగాలండి. తర్వాత మనము కొంచెము సన్నగా టమోటా ముక్కల్ని ఇలా చాప్ చేసుకోవాలి. ఒక టమోటా తీసుకున్నానండి నేను. తర్వాత మనము ఈ టమోటాను ఇందులో యాడ్ చేసి కొంచెం సేపు మగ్గనివ్వాలండి. తర్వాత ఇందులో మనము కొంచెం పసుపు, ఒక 1/2 స్పూన్ అండి, 1/2 స్పూన్ పసుపు, కొంచెం ఒక 1/2 స్పూన్ కారము, ఒక 1/2 స్పూను ఉప్పు అండి. ఇవి వేసి మనము వీటిని మగ్గనివ్వాలి. మగ్గిన తర్వాత ఇందులో మనము ఫ్రై చేసుకున్నాం కదా బెండకాయ ముక్కలు ఉన్నాయి కదా, మనం డీప్ ఫ్రై చేసినవి ఇందులో ఇప్పుడు మనము యాడ్ చేయాలి. మూత పెట్టేసి ఒక 2 నిమిషాలు మగ్గనివ్వండి. ఈ మసాలాను మగ్గిన తర్వాత మనము డీప్ ఫ్రై చేసుకున్న బెండకాయ ముక్కలను ఇందులో కలిపేసి ఒక 2-3 నిమిషాలు మగ్గాలండి. మూత పెట్టేసి మగ్గనివ్వండి. అసలు జిగురు అనేది ఉండదండి, చాలా టేస్ట్గా ఉంటుంది. మా ఇంట్లో చాలా ఇష్టంగా తింటారండి ఈ బెండకాయను. జిగురు అనేది ఉండదండి. ఒకసారి ఇలా ట్రై చేయండి, చాలా బాగుంటుంది. మూత పెట్టేసి ఒక 2 నిమిషాలు మగ్గనివ్వండి. తర్వాత మనము ఒక 2 నిమిషాల తర్వాత ఇలా బాగా మగ్గింటాయండి. ఇప్పుడు మనం ఇందులో కొంచెంగా ధనియాల పొడి, కొంచెం కొబ్బరి పొడి, నేను కొంచెం కరివేపాకు యాడ్ చేశాను, కొంచెంగా కొత్తిమీర కలిపేసి 1 నిమిషం మూత పెట్టేసి మగ్గనివ్వండి. ఇది చాలా తొందరగా టేస్టీగా మనకు రెడీ అవుతుందండి. ఒకసారి ట్రై చేయండి. ఇలా కొబ్బరి పొడి చల్లేసిన తర్వాత 1 నిమిషం మూత పెట్టేయండి, మగ్గుతుంది. అంతేనండి, ఇది చాలా టేస్ట్ ఉంటుంది. ఒకసారి నా వేలో ట్రై చేయండి. జిగురు అనేది ఉండదండి అసలు. ఇది నేను రోటీల్లోకి సర్వ్ చేశాను. నా ఛానల్ మీకు నచ్చినట్లయితే షేర్, కామెంట్, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ అండి.